저는 말이죠, 전북 정읍에 나와 있습니다. 어제 여보나도 할 말 있어. 네, 1회 공연을 마치고 하룻밤을 자고 이제 오늘 2회 공연을 마치고 이제 서울로 올라갈 예정입니다. 정읍입니다. 정읍. 네. 자, 두 번째 날 우리는 국밥 구말리를 위해서 밥을 먹으러 갑니다. 연극배우 겸 극단 대표 김윤지 씨, 탤런트 겸 가수 이종박 씨. 네, 안녕하세요. 그리고 조명의 고지연 씨. 네. 이런 데 나오는 거 싫으면 내가 모자이크 해줄게요. 좋습니다. 모자이크 크게 해줄게. 그냥 얼굴에다 크게 때려줄게. 현지인들의 추천을 받아서 산에 있는 국밥집을 간다고 합니다. 야우. 국밥집 이름이 불꽃놀이? 반딧불? 장작불이요. 장작불. 네. 어쨌든 지금은 소머리 국밥을 먹으러 갑니다. 와우. 굴을 지나서 가고 있습니다. 네. 또 터널이 또 나옵니다. 하염없이 가고 있습니다. 네. 가도 끝이 없는 인생길은 나그네 길. 가도 끝이 없는. 야, 진짜 진짜 이거는 차 없으면 못 올 것이다. 정말 국밥 그만입니다. 외로운 이 나그네 길. 야, 여기 맞다. 여긴 것 같다. 여기 가지. 저기 그 인터넷에서 봤어. 여기. 아우 저기 있다. 다 왔다. 자, 장작불에 왔어요. 단원들이 미리 도착했어요. 여기는 국밥집 같지가 않아. 탤런트 권기선 씨. 국밥집이 아주 특별해요. 네. 저 상주 사야 돼요. 왜? 촬영하시라고 제가 막 알아보고 소머리국밥 예약했잖아요. 예. 사장님이세요? 물어 찾아왔어요. 네네. 오신다고 애쓰셨어요. 아유, 고맙습니다. 여기서 선생님 뵙게 될 줄은 몰랐네요. 아유, 감사합니다. 네. 손님이 계시는구나. 예, 점심시간에 이렇게 7테이블만 딱 예약받습니다. 네, 국밥 딱 50그릇 정도만 판다면서. 아니에요. 한 20그릇 정도만 점심 때. 20그릇 정도. 여기 앉을까? 네, 뒤져보세요. 뒤져봐. 메뉴판은 따로 없어. 메뉴판은 따로 없고 이게 메뉴판이에요. 반찬이 도착했어요. 정말 정갈합니다. 밥 하나씩. 자, 전달이요. 아유, 옛날에는 밥을 많은 거를 골랐는데 지금은 조그만 거 달라고 난립니다, 여러분. 제가 한번 연기를 먹어볼게요. 맛있어요. 도와드려. 조심하세요. 뜨겁습니다. 아우, 감사합니다. 내용물을 보도록 하겠습니다. 당면에 소머리. 야, 근데 국물이 굉장히 진해 보인다. 국물이 끈적끈적해 보인다. 끈적거려. 네, 후추 감사합니다. 소금. 잠깐만. 조금만 넣어보세요. 네. 자, 그럼 국물 맛을 한번 보도록 하겠습니다. 진짜네요. 된장 한 오. 분이에요. 된장 한 분이에요, 이거. 야, 진짜 아주 진하다. 완전 그 국물이에요. 다른 거 전혀 안 들어가요. 고기도 예술이다. 여긴 진짜 고생해서 올만하다. 이게 무슨 나물이에요, 언니? 나물 아니야? 취나물 같아요. 이거 정말 맛있다. 여긴 정말 꼭 찾아올 만하네. 여기가 평점이 굉장히 높아요. 그 평점도 무슨 못해 중요해. 오빠 진짜 맛만 봐봐요. 이 식으로
달리기 권기선 씨가 저를 잘 챙겨주고 저를 좋아하는 것 같습니다. 야, 이 국밥 진짜 예술이다. 진짜 프로이. 그죠? 좋아, 밥도 쌀도 아주 맛있어. 밥을 안 줬어요? 먹어. 더 먹고 싶으면 더 먹어. 난 반 정도 먹어, 반. 명칭이 장로예요. 인터넷에 들어가시면 이게 약초로 나와요. 장로. 장 뭐예요? 장로. 국물이 아주 진한 정도가 어마무시해요. 인상도 그래요. 국물이 끈적끈적해, 끈적끈적해. 자기소개 좀 해주시죠. 만년소녀라고 좀 소개 좀 해주세요. 일단 내가 지금 국밥집 중에 베스트 5 안에 일단 무조건 들어가고 거기서 선별해야 될 것 같은데. 나 먹으라고 찾는 거 아니야? 오빠 밥 안 잡으면 되잖아. 오. 나도 안 남길 거야. 광고해 주는 게 아니라 진짜 우리 내 돈 내고 내가 먹는 내 돈 내산. 아유 무슨 여자가 이렇게 밥을 많이 먹어? 몸보신하는 거 같아. 몸보신. 네. 아유 봐봐 끝. 한번 끝 한번 해줘. 끝이요. 종박이 어땠어? 국밥이 좋다. 아우. 아 여기 비결이 뭐예요? 예? 비결이 뭐야? 비결이요? 예. 모르겠어요. 이거 우리 애들 해줬던 건 똑같아요. 와 국물은 어떻게 울거네요? 그거? 그거 15시간. 15시간. 근데 하루에 우리 조금만 팔아요. 한 2,000그릇 정도 팔지. 아유 선생님. 그래서 요 20그릇으로 제한하는 거예요. 20요 정도로. 그래야 내가 그거 점심 때만 딱. 그때. 그래도 그냥 시작한 일이니까 돈 많이 버시기 아유, 바랍니다. 감사합니다. 돈 많이 버시라고 박수! 박수! 박수!